원인을 알 수 없는 만성적인 두통으로 고생하시는 분들 정말 많으시죠. 진통제 외에는 다른 뾰족한 처방을 찾을 수 없는 경우에 정말 축농증 치료를 잘하면 그런 두통이 없어질까요? 네, 그렇습니다. 굳이 본인이 축농증이나 비염이 없다고 생각을 해도 축농증 치료하는 거하고 똑같은 방법으로 치료를 하다 보면, 다른 말로 말해서 비염과 축농증 치료하는 그 방법으로 코 안에 부비동 공간을 넓혀주게 되면 그 이유를 알 수 없는 만성적인 두통이 해결이 되는 것입니다. 왜냐하면 그 머리에 열을 식혀주는 공간이 코 안에 부비동 공간인데요. 제가 임상적으로 이제 치료를 하다 보면 이 전두동의 공간을 이제 음압을 걸어서 이렇게 바람을 빼다 보면 이 정도 그 압력을 느끼게 됩니다. 전두동에 있는 공기가 이렇게 빠져나오면서 느끼는 부위는 꼭 이런 부분에 이렇게 묵직한 이런 통증을 느끼고요. 이 사골동의 공간에 이제 공기를 이렇게 음압을 걸어서 카테터를 끼워서 공기를 빼다 보면 이 편두통이 느껴지는 이 부분이 이렇게 조여지게 됩니다. 그리고 이 상악동의 공기를 이렇게 빼게 되면 이 부분이 우리하게 느껴지게 되고요. 깊이 카테터를 넣어서 저평동의 공간에 있는 공기를 이렇게 빼게 되면 후두 부분에 압력이 느껴지게 되는 거죠. 마치 정말 부비동과 두통이 이런 관계가 있는 것이 그렇게 간단하게 테스트를 해도 부비동과 두통의 관계 있는 이런 지도를 그려볼 수가 있는데요. 이런 공간으로 구석구석 공기가 잘 통하게 되면 머리에 열이 잘 식게 되는 거죠. 그래서 부비동 공간, 비강의 공간을 이제 잘 치료해서 조금만 더 바람을 잘 통하게 하면 마치 이 공간으로 숨 쉬면서 바람을 잘 통하게 하는 것이 컴퓨터의 환풍기 수리하는 그런 역할과 똑같은 효과를 얻을 수가 있다는 거죠. 환풍기가 잘 안 돌 때는 컴퓨터의 냉각 기능이 떨어져서 컴퓨터의 기능이 떨어지게 되죠. 이 부비동 공간은 마치 컴퓨터의 환풍기와 같은 그런 역할을 해서 구석구석 바람을 잘 통하게 하면 머리에 열이 잘 식어서 이유를 알 수 없이 머리에 열이 식지 않는 그 두통의 증상이 잘 해결될 수 있는 거죠. 가벼운 두통만 해결되는 것이 아니라 극심하고 예리하게 느끼는 진통제를 먹어도 먹을 때뿐이고 진통제 약기운이 떨어지면 다시 두통이 나타나는 그 증상도 부비동 공간을 확보하는 그런 비염과 축농증 치료로 좋아질 수 있는 이유는 정말 머리에 열을 식혀주는 머리의 과열 방지 장치 역할을 하는 것이 부비동이기 때문이죠. 16살 된 남자아이가 거의 8개월 정도 극심한 두통에 시달리면서 CT를 2번을 찍었는데 찍으면서 대학병원에 약을 써도 그 두통이 쉽게 해결되지 않아서 학교도 가지 못할 정도로 고생을 한 그런 경우가 있었습니다. 결국 이제 CT 확인상으로 왼쪽 전두동에 농이 고여 있고 사골동에 농이 고여 있어서 이것은 수술이 아니면 해결될 수 없다는 그런 진단을 받고, 그렇지만 나이가 너무 어려서 수술하기도 아직은 곤란하다, 그런 진단을 받으면서 약을 먹으면서 계속 지내오던 그런 아이였는데요. 이 멀리 공원까지 와서 치료를 받게 된 거죠. 코 점막에 이렇게 비강을 사열하고 이 부분을 겨냥해서 석션을 시행했을 경우 그 두통이 그 순간 바로 해결이 된 거죠. 다시 농이 빠져나왔을 때 이제 한 번 치료로 영원히 괜찮으면 좋지만 영원히 괜찮지는 않고요. 이 부분에 염증이 있어서 두통이 진행된 거라 그러면 농을 빼도 그 염증으로 인한 분비물이 다시 고이게 되는 거죠. 그래서 계속 반복적으로 그 치료를 하게 되면 축농증 수술을 하지 않아도, 다른 약을 굳이 쓰지 않아도 그 두통이 해결될 수 있었던 것입니다. 그래서 비강과 부비동 공간을 확보하는 비염과 축농증 치료 방법으로 두통을 성공적으로 치료할 수 있었던 거죠. 부비동 공간의 확보는 모든 두통의 첫 번째로 시도해 볼 만한 아주 경제적이고 확실한 그런 방법입니다.